హలో హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. దిస్ ఈజ్ రజనీ. అందరు ఎలా ఉన్నారు? బాగున్నారా? నేను చాలా బాగున్నాను. ఈరోజు వీడియో వచ్చేసి రిఫ్రిజిరేటర్ డెమో అండ్ అలాగే రివ్యూ అనమాట. ఇది శాంసంగ్ కన్వర్టబుల్ 275 లీటర్స్ డబల్ డోర్ రిఫ్రిజిరేటర్ అండి. ఇది నేను తీసుకొని 2 ఇయర్స్ అవుతుంది. 2 ఇయర్స్ తర్వాత రివ్యూ చేస్తున్నాను. ఏదైనా సరే కొంచెం కాస్ట్ పెట్టి తీసుకునే ప్రోడక్ట్ నేను తీసుకోగానే అస్సలు రివ్యూ ఇవ్వనండి. మన ఛానల్లో ఆల్రెడీ ఓవెన్ అలాగే హ్యాండ్ మిక్సర్ ఇలాంటివి కూడా రివ్యూ ఇచ్చాను. ది బెస్ట్ అని చాలామంది యూస్ చేస్తున్నారు. అందుకే నమ్మకంగా ఉండాలంటే కొంచెం డెమో అలాగే రివ్యూ అనేది కూడా కొంచెం జెన్యూన్గా ఉండాలి. ఎప్పుడైనా సరే తీసుకోగానే ఆ ప్రోడక్ట్ మీద రివ్యూ ఇచ్చాక అది వర్క్ చేయకపోతే చాలామంది ఇప్పుడు మనం పెట్టే యూట్యూబ్లో కూడా సెర్చ్ చేసి మరీ తీసుకుంటారు కాబట్టి రివ్యూస్. అందుకని నేను 2 ఇయర్స్ ఇలా యూస్ చేసిన తర్వాత డెమో అండ్ రివ్యూ ఇస్తున్నాను. ఒకసారి ఈ ఫ్రిడ్జ్ అనేది మోడల్ ఎలా ఉంటుంది ఏంటనేది చూసేయండి. ఇలా 3 పిన్స్ ప్లగ్ ఇచ్చినప్పుడు మనం ఎప్పుడైనా సరే సపరేట్ సాకెట్ని మెయింటైన్ చేసుకోవాలి. ప్లగ్ బాక్స్ని యూస్ చేయకండి. ఈ విధంగా సపరేట్ సాకెట్ని మెయింటైన్ చేసుకోండి. స్విచ్ ఆన్ చేసిన తర్వాత ఈ విధంగా మనకి ఫ్రిడ్జ్ మీద డిస్ప్లే ఉంటుంది. ఇలా లైట్స్ వెలుగుతూ ఉంటాయి. మనం ఏ ఆప్షన్ పెట్టుకుంటే అదే లైట్ వెలుగుతూ ఉంటుంది. ఇప్పుడు వచ్చేసి నార్మల్గా పైన వచ్చేసి ఈ విధంగా ఏ ఫ్రిడ్జ్కైనా 3 స్టార్స్ 5 స్టార్స్ అని రాసి ఉంటాయి కదా. ఇది శాంసంగ్ 3 స్టార్ రిఫ్రిజిరేటర్ అండి. ఇది ఎలక్ట్రిసిటీ కన్సంప్షన్ వచ్చేసి 248 యూనిట్స్ పర్ ఇయర్ అనమాట. అలాగే 10 ఇయర్స్ వారంటీ, డిజిటల్ ఇన్వర్టర్ టెక్నాలజీ, అంటే దీని ఇన్వర్టర్తో కూడా కనెక్ట్ చేసుకోవచ్చు. అలాగే స్టెబిలైజర్ ఫ్రీ అనమాట. మనకి స్టెబిలైజర్ మనకి సపరేట్గా కొనుక్కొని ఫ్రిడ్జ్కి యూజ్ చేయాల్సిన అవసరం లేదు. పవర్ అనేది చాలామంది స్టెబిలైజర్ ఎందుకు యూజ్ చేస్తారంటే పవర్ డిమ్ముగా అలాగే వర్షాలు అప్పుడు పడుతూ ఉన్నప్పుడు పవర్ అనేది అటు ఇటుగా ఉంటుంది కాబట్టి ఆ టైంలో చాలా ఫ్రిడ్జ్లు అలాగే టీవీస్ కొట్టేస్తూ ఉంటాయి. అలాంటప్పుడు దీనికి స్టెబిలైజర్ అవసరం అని రిఫ్రిజిరేటర్స్కి చాలామంది చెప్తూ ఉంటారు. కాకపోతే దీనికి స్టెబిలైజర్ అవసరం లేదు. నేను ఆప్షన్ ఆల్రెడీ ఉందన్నమాట. ఇప్పుడు వచ్చేసి ఇక్కడ కన్వర్టబుల్ రిఫ్రిజిరేటర్ అని రాసుంది కదండి. ఇక్కడ డిస్ప్లే అనమాట. ఇది మనం డిగ్రీస్ ఇది పెంచుకునేది అలాగే తగ్గించుకునేది. ఇక్కడ వచ్చేసి ఫ్రీజర్ పవర్, ఫ్రీజర్ 3 సెకండ్స్, ఫ్రీజర్ ఫ్రిడ్జ్ 3 సెకండ్స్, ఫ్రిడ్జ్ పవర్ కూల్ 3 సెకండ్స్, ఇవన్నీ మనకి రాసున్నాయి. మీకు బటన్స్ కనిపించడం లేదు కానీ మనం చేతి వేలతోటి ఇట్లా ప్రెస్ చేస్తే ఇక్కడ బటన్స్ ఉంటాయండి. ఇక్కడ ఇది నేను నొక్కి పట్టాను అనుకోండి 3 సెకండ్స్ కన్వర్టబుల్ అయిపోయింది అనమాట. ఫ్రీజర్ అనేది ఫ్రిడ్జ్ లాగా కన్వర్ట్ అయ్యింది. అంటే డీప్ అనేది నార్మల్ ఫ్రిడ్జ్ లాగా కన్వర్ట్ అయ్యింది. సేమ్ టు సేమ్ కింద నుంచి పైదాకా మనం ఒకేలాగా వర్క్ చేస్తుంది అనమాట. మధ్యలో బటన్ మనం పట్టుకొని 3 సెకండ్స్ ఉంటే. ఇటు వచ్చేసి ఇక్కడ ఫ్రీజర్ పవర్ ఫ్రీజ్ 3 సెకండ్స్, ఇక్కడ ఇన్స్టెంట్గా కూల్ అవ్వడానికండి. ఇప్పుడు కింద ఫ్రిడ్జ్ ఇన్స్టెంట్గా మనకి చాలా అర్జెంటుగా కూల్ అవ్వాలనుకోండి, ఫ్రీజర్ మీద మనం ఒక 3 సెకండ్స్ పట్టుకొని ఉంటే డీప్ అనేది ఇన్స్టెంట్గా కూల్ అయిపోతుంది. ఫ్రిడ్జ్ మీద 3 సెకండ్స్ పట్టుకొని ఉంటే కింద ఫ్రిడ్జ్ అనేది ఇన్స్టెంట్గా కూల్ అయిపోతుంది అనమాట. ఇవి బటన్స్ మీకు కనిపించడం లేదు, కాకపోతే మనం చేతులతో ప్రెస్ చేసుకుంటే ఇక్కడ స్విచ్చెస్ లాగా ఉంటాయి. వాటిని 3 సెకండ్స్ పట్టుకొని ఉంటే ఇక్కడ లైట్స్ అనేవి ఆన్ అయ్యాయి కదండి. ఇక్కడ నేను ఫ్రీజర్ 3 సెకండ్స్ అనేది ఆన్ చేస్తే ఈ విధంగా పైన లైట్ ఆన్ అయిపోయింది. ఇక్కడ ఫ్రిడ్జ్ 3 సెకండ్స్ అనేది ఆన్ చేస్తే ఇక్కడ కింద లైట్ ఆన్ అయిపోయింది అనమాట. ఈ విధంగా మనకి లైట్స్ ఆన్ అవుతాయి. మిడిల్లో నేను పట్టుకొని ఉన్నాను అనుకోండి, డీప్ కూడా కింద ఫ్రిడ్జ్ లాగా వర్క్ చేస్తుంది. మిడిల్లో ఈ విధంగా లైట్ వెలుగుతూ ఉంది కదా, రెండు ఒకేలాగా వర్క్ చేస్తున్నట్టు అనమాట. ఇక్కడ మీకు డిస్ప్లేలో చూస్తుంటే లైట్స్ అనేవి బ్లింక్ అవుతున్నట్టు కనిపిస్తున్నాయి, కానీ బయట వరకే స్టాండర్డ్గానే ఉంటాయండి లైట్స్ అనేవి. ఇక్కడ వీడియోలో కంపల్సరీగా మనకి ట్యూబ్ లైట్ ఎలా బ్లింక్ అవుతున్నట్టు కనిపిస్తుందో ఇది కూడా అంతే బ్లింక్ అవుతున్నట్టే కనిపిస్తుంది, కాకపోతే కాన్స్టెంట్గా ఉంటాయన్నమాట. ఇలా ఫ్రిడ్జ్కి పైన డిస్ప్లే ఉండటం వల్ల ఒక బెనిఫిట్ ఏంటంటే మనకి ఫ్రిడ్జ్ అనేది ఏ డిగ్రీస్లో లోపల నడుస్తుంది ఎలా ఉంది అనేది మనకి తెలుసుకోవచ్చు. ఒక్కొక్కసారి మనం లోపల డిగ్రీస్ పెంచేసి మర్చిపోతూ ఉంటాం కదా, అలా కాకుండా ఈ విధంగా మనకి డిస్ప్లే కనపడడం వల్ల అదొక బెనిఫిట్ అని చెప్పొచ్చు అండి ఈ ఫ్రిడ్జ్కి. ఇప్పుడు ఫ్రిడ్జ్ ఎలా ఉంటుంది ఏంటనేది ఓపెన్ చేద్దాం. లోపల డీప్ వరకు ఈ విధంగా పైన లోపల డీప్ ఇలా ఉంటుందండి. సైడ్కి 2 ర్యాక్స్, అలాగే లోపల వచ్చేసి ఈ విధంగా స్పేషియస్గానే ఉంది. కన్వర్టబుల్ ఫ్రీజర్ అని రాసి ఉంటుంది. పైన ర్యాక్ ఇచ్చారు చూసారా, ఇది వచ్చేసి గ్లాస్ ర్యాక్. మనకి సైడ్కి ఇచ్చిన ర్యాక్స్ వచ్చేసి ఫైబర్ అనమాట. ఈ విధంగా మనకి ఫ్రిడ్జ్ అనేది స్పేషియస్గానే ఉంది. ఎప్పుడైనా సరే ఇలాంటి ఫ్రిడ్జ్లు లోపల గడ్డ కట్టవండి, అంటే ఐస్ గడ్డలు కడతాయి కదా కొన్ని ఫ్రిడ్జ్లు. నార్మల్గా సింగిల్ డోర్ ఫ్రిడ్జ్లు అయితే చాలా వరకు చూస్తుంటారు, గడ్డలు కడుతూ ఉంటాయి.
వాటికి ఏంటంటే లోపల గడ్డలు కట్టడం వల్ల కింద అనేది కూల్ అవుతుంది. వీటికి వచ్చేసి లోపల గడ్డలు అనేవి కట్టవండి. ఫాస్ట్ ఫ్రీ అనేది ఉంటుంది. అంటే మనకి చల్లటి గాలి అనేది వస్తూ ఉంటుంది. వాటి వల్ల గడ్డలు అనేవి కట్టవన్నమాట. లోపల ఇక్కడ చూపిస్తున్నాను చూసారా, ఇది వచ్చేసి ఐస్ క్యూబ్స్ మనం రెడీ చేసుకోవడానికి ఐస్ మేకర్ అనమాట. ఈ విధంగా మనకి లోపల పైన వాటర్ పోస్తే ఈ విధంగా క్యూబ్స్ అనేవి రెడీ అయిపోతాయి. ఈ విధంగా మనం రైట్ సైడ్ ఇట్లా అంటూ ఉంటుంటే ఇలా ఐస్ క్యూబ్స్ అనేవి అన్నీ మొత్తం ఈ విధంగా మేకర్లో పడిపోతాయి అన్నమాట. ఈ విధంగా దీన్ని యూస్ చేసుకోవచ్చు. మూవబుల్ ఐస్ మేకర్ అనమాట ఇది. మనకి కావాలన్నప్పుడు దీన్ని డీప్లో పెట్టి యూస్ చేసుకోవచ్చు, లేదన్నప్పుడు బయట తీసి పక్కన పెట్టేయచ్చు. డీప్లో కూడా ఈ విధంగా సైడ్ డోర్కి 2 ర్యాక్స్ ఉన్నాయి. మనం నార్మల్ ఫ్రిడ్జ్ యూస్ చేసేటప్పుడు వీటన్నిటిని కూడా మనం మంచిగా ఐటమ్స్ పెట్టుకొని యూస్ చేసుకోవచ్చండి. మంచి స్పేస్ ఉంటుంది కాబట్టి. ఈ విధంగా డీప్ అనేది ఉంది. కింద ఫ్రిడ్జ్ ఎలా ఉంటుంది ఏంటనేది కూడా చూద్దాం. ఇలా ఓపెన్ చేసి చూస్తే కింద కూడా చాలా స్పేషియస్గా ఉంటుందండి. ఈ విధంగా బాటిల్స్ పెట్టుకోవడానికి ఒక ర్యాకు, అలాగే ఈజీ స్లైడ్ ర్యాక్స్ ఇవన్నీ కూడా చాలా స్పేషియస్గా ఇచ్చారు. బిగ్ బాక్స్ కూడా చాలా బాగుంటుంది. నాకైతే చాలా బాగా నచ్చింది బిగ్ బాక్స్ అయితే. ఎన్ని కూరగాయలైనా మనం మంచిగా ఈజీగా పెట్టుకోవచ్చు అనమాట. ఈ విధంగా టాల్ బాటిల్స్ పెట్టుకోవడానికి, అలాగే బాటిల్స్ కింద ఒక ర్యాక్ ఉంది. అలాగే ఎగ్స్ పెట్టుకోవడానికి 2 ర్యాక్స్, కింద లో ర్యాక్ అనేది కూడా చాలా స్పేషియస్గానే ఉంది. మనకి ఇవన్నీ డోర్కి ఇచ్చినవి మాత్రం అవన్నీ ఫైబర్ అనమాట. మనకి మిడిల్లో ఈ విధంగా ఫ్రిడ్జ్లో ఇచ్చారు చూసారా ర్యాక్స్, ఇవన్నీ గ్లాస్ ర్యాక్స్ అండి. ఇలా ఫ్రిడ్జ్లో అయితే మాత్రం ఎల్ఈడి లైట్ పెద్దగా ఉంటుంది. పైన డీప్లో మాత్రం లైట్ అనేది ఉండదు. కింద మాత్రమే ఈ విధంగా లైట్ అనేది వచ్చిందనమాట. ఈ విధంగా మనకి ర్యాక్స్ అనేవి ఉన్నాయి. ఇక్కడ కనిపిస్తున్నాయి చూసారండి పైన హోల్స్ లాగా, అవి వచ్చేసి మనకి కూల్ హెయిర్ అనేది వస్తుందన్నమాట. ఈ విధంగా చూసారా, ఇక్కడ చూపిస్తున్న ర్యాక్ వచ్చేసి ఈజీ స్లైడ్ అనమాట. ఇది ఒక ర్యాకే, కాకపోతే మనం ముందుకి వెనుకకి ఈ విధంగా మనం స్లైడ్ చేసుకోవచ్చు. ఇది కూడా చాలా బాగుంటుంది, మంచి స్పేసియస్గా ఉంటుంది. మనం ఏమన్నా రోజువారీ పెట్టుకున్నప్పుడు వంగి తీసుకోకుండా ఈ విధంగా మనం ముందుకి ఈ విధంగా గుంజుకొని తీసుకోవచ్చు అనమాట. ఇది ఒక ర్యాకు. అలాగే ఇక్కడ చూసారా బిగ్ బాక్స్ పైన కూడా మనకి మూత పైన కూడా ర్యాక్ లాగా మనకి యూజ్ చేసుకోవచ్చు. ఈ విధంగా బిగ్ బాక్స్ కూడా ఉంది. ఈ వీటన్నిటిని కూడా మనం రోజు కావాలన్నప్పుడల్లా నీట్గా తీసుకొని కడిగి వాష్ చేసన్నా పెట్టవచ్చు, లేదంటే తుడిచైనా పెట్టవచ్చు. మంచిగా మెయింటైన్ చేసుకోవచ్చు అండి. ఈ విధంగా మనం వీటన్నిటిని కూడా తీసుకోవచ్చు. మొత్తానికి ఈ విధంగా ఉందన్నమాట లోపల ఫ్రిడ్జ్ అనేది. బయట సైడ్ ఎలా ఉంటుంది అనేది కూడా చూపిస్తాను. మనకి బ్యాక్ సైడ్ వచ్చేసి ఫ్రిడ్జ్ ఎక్కడైనా సరే ఏమీ ఉండదండి, మొత్తం క్లోజింగ్లోనే ఉంటుంది. కింద మాత్రాన ఈ విధంగా మోటార్ పైన ఒక ర్యాక్ ఇచ్చారు. అవి వేస్టేజ్ వాటర్ రావడానికి. కాకపోతే అదంతా మనం తీయాల్సిన అవసరం లేదు, నిండిపోతుంది, వాటర్ అనేవి పోతాయి, అవన్నీ అవసరం లేదండి. ఆ ర్యాక్లో వాటర్ పోతాయి, వాటన్నిటికీ అవే సర్క్యులేట్ చేసుకుంటాయి. మనం వాటర్ తీయటానికి కూడా ఆ ర్యాక్ అనేది రాదు. కాకపోతే వాటర్ తీయాల్సిన అవసరం అనేది ఉండదన్నమాట. నేను 2 ఇయర్స్ యూస్ చేశాను కాబట్టి ఎప్పుడు దాంట్లో వాటర్ అనేవి నిండవు. అలాగే ఎక్కువగా స్మెల్ అనేది కూడా ఏమీ రాదనమాట. అసలు వాటర్ అనేవి కూడా కనిపించవు అనమాట. ఈ విధంగా బ్యాక్ సైడ్ కూడా ఉంటుంది. వాటర్ తీయాల్సిన అవసరం లేకపోవటం వల్ల మనకి చాలా బెస్ట్గా అనుకోవచ్చు. ఎందుకంటే నార్మల్ ఫ్రిడ్జ్లకి అయితే మనం వాటర్ తీసి వాటన్నిటిని శుభ్రంగా వాష్ చేసి మళ్ళీ పెట్టాలి, ఏదైనా స్మెల్ వస్తూ ఉంటుంది. కాబట్టి దీనికైతే అలాంటి ప్రాబ్లమ్స్ ఏమీ లేవు. ఈ విధంగా బ్యాక్ సైడ్ అనేది ఉంది. ఇక్కడ చూపిస్తున్నాను కదా, ఈ థ్రెడ్స్ని యూస్ చేసి మనం ఫ్రిడ్జ్ అనేది మూవ్ చేయొచ్చు, అలాగే స్టాండర్డ్గా ఫిక్స్ చేసుకోవచ్చు. ఈ థ్రెడ్స్ని యూస్ చేసి అలాగే 4 వైపులా మనం హైట్ వైస్ కూడా సెట్ చేసుకోవచ్చు. ఇక్కడ ఈ ఫ్రిడ్జ్లో ఇప్పటిదాకా మొత్తం ప్లస్లో ఉన్నాయండి. ఒక్క మైనస్ ఏంటంటే, అంటే మైనస్ అని కూడా చెప్పలేము, వాళ్ళు ఇచ్చిన ఆప్షన్లో అది కరెక్ట్గా వర్క్ చేయడం లేదనమాట. ఏంటంటే డోర్ ఎక్కువసేపు ఓపెన్ చేసుంటే మనకి అలారం సౌండ్ లాగా క్విక్ క్విక్ అనే సౌండ్ అనేది పెద్దగా వస్తుందని ఉంది. కాకపోతే అది మరీ అంత పెద్దగా అనేది ఏమి రాదు, మనం అబ్జర్వ్ చేస్తేనే వినిపిస్తుంది అనమాట. అంతే. తీసుకున్న కొత్తలో కూడా సౌండ్ వస్తుంది అంటే చాలాసేపు ఓపెన్ చేసి వింటే కొంచెమే సౌండ్ వస్తుందండి. అదే సౌండ్ మెయింటైన్ అవుతుంది ఇప్పటి వరకు కూడా. స్టార్టింగ్లో ఎంత సౌండ్ వచ్చిందో ఇప్పటికి అదే సౌండ్ అనమాట, తగ్గలేదు. కాకపోతే వాళ్ళు కొంచెం పెద్దగా వస్తుంది అలారం లాగా అని చెప్తారు, కానీ అంత పెద్దగా అయితే ఏమి రాదు, నార్మల్గా అబ్జర్వ్ చేస్తేనే వస్తుంది. అదే మైనస్ అని కూడా చెప్పలేము, అంటే నార్మల్గా వాళ్ళు చెప్పిన దానికి అది కొంచెం రీచ్ అవ్వలేదంతే. ఐ హోప్ ఈ వీడియో అనేది, ఈ ఇన్ఫర్మేషన్ అనేది మీకు యూజ్ అవుతుంది అనుకుంటున్నాను. యూజ్ అయినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.